రైట్. అందరూ ఎంతో ఉత్కంఠగా ఎదురు చూస్తున్నటువంటి 10వ రౌండ్‌కి సంబంధించి మునుగోడు ఉప ఎన్నికలకు సంబంధించి కౌంటింగ్ కూడా వచ్చేసింది. టీఆర్ఎస్ పార్టీకి సంబంధించి 7,499 ఓట్లు ఆధిక్యం కనిపిస్తోంది. ఇక బీజేపీ పార్టీ 7,015 ఓట్లతో ఆధిక్యంలో ఉంది. ఇక ఓవరాల్‌గా ఒకసారి మనం చూసుకున్నట్లయితే టీఆర్ఎస్ పార్టీ 4,407 ఓట్లతో ఆధిక్యం కనిపిస్తూ ఉంది. ఒకసారి ఈ 10వ రౌండ్‌కి సంబంధించి 484 లీడ్ కనిపిస్తూ ఉంది టీఆర్ఎస్ పార్టీకి సంబంధించి. ఒకసారి ఓవరాల్‌గా 10 రౌండ్‌లకి సంబంధించినటువంటి స్టాటిస్టిక్స్ మనం చూసుకున్నట్లయితే 67,330 టీఆర్ఎస్ కనిపిస్తుంది. బీజేపీ వచ్చేసరికి 62,923 ఓట్లతో ఉంది. ఇక కాంగ్రెస్ పార్టీ 14,596 చూపిస్తోంది. ఒకసారి మనం మొత్తంగా ఈ 10 రౌండ్లకి సంబంధించినటువంటి స్టాటిస్టిక్స్ చూసినట్లయితే రౌండ్కి లీడ్ల వైజ్ చూసుకున్నట్లయితే మొదటి రౌండ్లో టీఆర్ఎస్ పార్టీ 1,292 ఓట్లతో ఆధిక్యం కనిపిస్తే రెండో రౌండ్లో బీజేపీ వచ్చేసరికి 841 ఓట్లు కనిపించింది. ఇక మూడో రౌండ్లో బీజేపీ 36 ఓట్ల లీడ్తో కనిపించినట్టుగా మనకు కనిపిస్తుంది. ఈ 2 రౌండ్లలో మాత్రమే బీజేపీ పార్టీ తన హవా కనిపించింది. ఇక 4వ రౌండ్లో 299తో టీఆర్ఎస్ తన లీడ్ కొనసాగించింది. ఇక 5వ రౌండ్ విషయానికి వచ్చేసరికి 917తో టీఆర్ఎస్ఏ మళ్ళీ కూడా తన లీడ్తో కొనసాగింది. ఇంకొకసారి 6వ రౌండ్ విషయానికి వచ్చేసరికి అయితే 638తో టీఆర్ఎస్ పార్టీ తన లీడ్ని చూపించింది. ఇక 7, 8, 9 3 రౌండ్స్లో కూడా 386, 532, 832తో టీఆర్ఎస్ పార్టీ తన హవా కొనసాగించింది. ఫైనల్గా 10వ రౌండ్ విషయానికి వచ్చేసరికి 484 లీడ్తో టీఆర్ఎస్ పార్టీ మరోసారి దూసుకుపోతున్నటువంటి పరిస్థితులు కనిపిస్తున్నాయి. ఇక మిగతా 5 రౌండ్లకి సంబంధించి టీఆర్ఎస్ పార్టీ గెలిచే అవకాశాలు ఎక్కువగా ఉన్నటువంటి పరిస్థితులు కనిపిస్తున్నాయంటూ కూడా ఇప్పటి వరకు మనకు వచ్చినటువంటి స్టాటిస్టిక్స్ చూస్తుంటే అర్థమైపోతుంది.